దగ్గు వెంటనే తగ్గాల? ఇంట్లో చేసుకునే సింపుల్ చిట్కాలు ఈ వీడియోలో చూద్దాం. వేడి నీటిలో తేనె కలిపి తాగితే గొంతు సాఫ్ట్గా అవుతుంది, దగ్గు తగ్గుతుంది. అలాగే పసుపు కలిపిన వేడి పాలు రాత్రి పడుకునే ముందు తాగితే మంచి రిలీఫ్ ఇస్తుంది. ఆవిరి పీల్చడం చాలా ఉపయోగం, గొంతు క్లియర్ అవుతుంది. అలాగే ఐస్ క్రీమ్స్, సలాడ్ పదార్థాలు తగ్గిస్తే దగ్గు త్వరగా తగ్గే అవకాశాలు ఉంటాయి. ఇలాంటి చిట్కాలు పాటిస్తూ కూడా దగ్గు ఎక్కువ రోజులు ఉంటే లేదా జ్వరం కూడా కలిసి ఉంటే డాక్టర్ని సంప్రదించాల్సిన అవసరం ఎంతైనా ఉంది.